بسم الله الرحمن الرحيم. إن الحمد لله نحمده تعالى ونستعينه ونستغفره ونستهديه، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن سيدنا وحبيبنا محمدا عبده ورسوله، صلى الله عليه وعلى آله وأصحابه ومن سار على نهجه إلى يوم الدين. أما بعد، السلام عليكم ورحمة الله وبركاته. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ހެޔޮ ރަޙްމަތާއެކު، ކޮންމެ އާދިއްތަ ދުވަހެއްގެ ރޭ މަޣްރިބް ނަމާދު ފަހުން ސިލްސިލާ ގޮތެއްގަ މި މިސްކިތުގަ ކުރިޔަށް ގެންދާ ތަފްސީރު ކުލާހުގަ އަޅުގަނޑުމެން އެންމެ ފަހުން ރޭ ވާހަކަ ދައްކާ ނިންމާލާފަ ވާނީ ސޫރަތުލް އަޢްލާ، އެ ސޫރަތުގެ ތަފްސީރާ ގުޅޭ ގޮތުން. އެހެންކަމުން ﷲގެ ރަޙްމަތާއެކު މިރޭ އަޅުގަނޑުމެން ފަށާނީ ސޫރަތުލް ޣާޝިޔަ، هل أتاك حديث الغاشية، މި ސޫރަތުގެ ތަފްސީރު. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން އެންމެންނަށް ހެޔޮ ތައުފީޤް މިންވަރު ކުރައްވާށި. އާމީން. އަދި މި ސޫރަ ފައްޓަވަމުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލާނގެ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް މުޚާޠަބް ކުރައްވާ ސުވާލެއް ކުރައްވާފަ މިވަނީ. ވަޙީ ކުރައްވާފަ ވަނީ، هل أتاك حديث الغاشية. ޣާޝިޔާގެ ޚަބަރުތައް ކަލޭގެފާނާ ހަމަޔަށް އައިސްފާ ވޭތޯއޭ. އަދި މިތަނުގަ މި މުޚާޠަބް ކުރެވިފަ ވަނީ ކޮން ބޭފުޅަކަށްތޯ ޢިލްމުވެރިންގެ މެދުގަ އިޚްތިލާފު އުފެދިފާވޭ. ބައެއް މުފައްސިރުން ވިދާޅުވަނީ މިތަނުގަ މުޚާޠަބް ކުރެވިފާ މިވަނީ މި އުއްމަތުގެ ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ކަމަށް. އަނެއްބައި މުފައްސިރުން ވިދާޅުވަނީ މިތަނުގަ ޚިޠާބް އެއީ މުޅި އުއްމަތުގެ އެންމެންގެ މައްޗަށް ޝާމިލްވެގެންވާ ޚިޠާބެއް ކަމަށް. ކޮންމެއަކަސް، ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ މުޚާޠަބް ކުރައްވާފަ ވީ ކަމުގަ ވީނަމަވެސް، މި އާޔަތުގަ މި ހިމެނޭ ޢިބްރަތް އެއީ މުޅި އުއްމަތުގެ އެންމެންގެ މައްޗަށް ހިމެނިގެންވާ ޢިބްރަތެއް. އަދި މިތަނުގަ ސުވާލު ކުރައްވާފަ ވަނީ، ޣާޝިޔާގެ ޚަބަރުތައް ކަލޭގެފާނާ ހަމަޔަށް އައިސްފާ ވޭތޯއޭ. އަދި ޣާޝިޔާ އެއީ ޤިޔާމަތްދުވަހަށް ދެވިފާވާ ނަންތަކުގެ ތެރެއިން ނަމެއް. ޤިޔާމަތްދުވަހަށް ތަފާތު ނަންތައް ދެވިފާވޭ. ޔައުމުލް ޤިޔާމަ، ޤިޔާމަތްދުވަސް، ޔައުމުއްދީން، ދީން ޤާއިމް ކުރައްވާ ދުވަސް، ޔައުމުލް ޖަޒާ، ޖަޒާ ދެއްވާ ދުވަސް، އަލްޙާއްޤަ، އައްޞާއްޚަ، އައްޠާއްމަ، އަލްޤާރިޢަ، މިގޮތަށް ތަފާތު ނަންތައް ޤިޔާމަތްދުވަހަށް ދެއްވާފަވޭ. އަދި މި ކޮންމެ ނަމެއްވެސް ގުޅިފާވަނީ އެ ދުވަހުގެ ޙާލަތާ ގުޅޭ ގޮތުން. މިތަނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ސުވާލު ކުރައްވާފަވަނީ، އަލްޣާޝިޔާ ނުވަތަ ޤިޔާމަތްދުވަހުގެ ޚަބަރުތައް، އެ ދުވަހު ކަންތައްތައް ހިނގާދާނެ ގޮތުގެ ވާހަކަ ކަލޭގެފާނާ ހަމަޔަށް އައިސްފާ ވޭތޯއޭ. އަދި މިގޮތަށް ސުވާލު ކުރައްވާފަވުމުގެ ބޭނުމަކީ، ކަލޭގެފާނާ ހަމަޔަށް ޣާޝިޔާގެ ޚަބަރުތައް އައިސްފާ ވޭތޯއޭ މިގޮތަށް ސުވާލު ކުރައްވާފަވުމުގެ ބޭނުމަކީ، މީސްތަކުންގެ ޝައުގުވެރިކަން ހޯއްދެވުން. މިސާލަކަށް، ސޫރަތު ޞައްފުގެ 10 ވަނަ އާޔަތުގަ ﷲ ވަޙީ ކުރައްވަނީ، يا أيها الذين آمنوا، އޭ އީމާންވެއްޖެ މީސްތަކުންނޭ، هل أدلكم، ތިޔަބައިމީހުންނަށް ތިމަން ﷲ އަންގަވާ ދެއްވަމު ހެއްޔޭ، على تجارة، ވިޔަފާރިއެއްގެ ވާހަކަ، تنجيكم من عذاب أليم، އެ ވިޔަފާރިއެއް ތިޔަބައިމީހުން ކޮށްފި ކަމަށް ވަނީނަމަ، ތިޔަބައިމީހުން ވޭންދެނިވި ޢަޛާބުން ސަލާމަތްވާނެ، ނުވަތަ ނަޖާވާނެ، މިންޖުވާނެ ފަދަ ވިޔަފާރިއެއް ތިމަން ﷲ ދަސްކޮށްދެއްވަމު ހެއްޔޭ؟ އަދި މިގޮތަށް މި ސުވާލު ކުރައްވާފަވުމުން މީސްތަކުންގެ ޝައުޤުވެރިކަން އުފެދިގެންދާނެ އެ ވިޔަފާރިއަކީ ކޮބާކަން ދެނެގަތުމަށްޓަކާ، ނުވަތަ އެ ވިޔަފާރިއަކީ އެފަދަ ބޮޑު ނިޢުމަތެއް ލިބޭ، ނަރަކައިގެ ޢަޛާބުން، ވޭންދެނިވި ޢަޛާބުން އެމީހަކަށް ނަޖާވެވޭނެ، މިންޖުވެވޭނެ، ސަލާމަތްވެވޭނެ ފަދަ ވިޔަފާރިއެއް، އެ ވިޔަފާރިއެއްގެ ވާހަކަ ދަސްކޮށްދެއްވަމުތޯއޭ، އަންގަވާ ދެއްވަމުތޯއޭ އޮތީމަ، މީސްތަކުން އެ ވިޔަފާރިއަކީ ކޮބާކަން ހޯދާ، އެ ވިޔަފާރި ކުރުމަށް މަސައްކަތް ކުރަމުން ގެންދާނެ. އެގޮތަށް މިތަނުގަވެސް، هل أتاك حديث الغاشية، ޣާޝިޔާ ނުވަތަ ޤިޔާމަތްދުވަހުގެ ޚަބަރުތައް ކަލޭގެފާނާ ހަމަޔަށް އައިސްފާ ވޭތޯ، މިގޮތަށް ސުވާލު ކުރައްވާފަވުމުގެ ބޭނުމަކީ، މީސްތަކުންގެ ޝައުޤުވެރިކަން ހޯއްދެވުން، މީސްތަކުން އެ ދުވަހާ މެދުގަ ސަމާލުކަން ގެންނެވުން، އެ ދުވަހަކީ އެއީ އާދައިގެ ދުވަހެއް ނޫންކަން، އެއީ އާދަޔާ ޚިލާފް ބިރުވެރި ދުވަހެއްކަން މީސްތަކުންނަށް އަންގަވާދެއްވުން. ނުވަތަ އަނެއްކަމަކީ، މިގޮތަށް ސުވާލު ކުރައްވާފުމުގެ އަނެއް ބޭނުމަކީ، އެ ދެއްވަން އުޅުއްވާ ޚަބަރެއްގެ ބޮޑުކަން އަންގަވާ ދެއްވުން. ތިޔަބައިމީހުންނަށް މިވެނި ކަމެއްގެ ހަގީގަތް އިނގޭ ހެއްޔޭ؟ އޭގެ މާނަޔަކީ އެކަމެއްގެ ފަހަތުގަ އެކުލެވިގެންވާ ޚަބަރު އެއީ ބޮޑު ކަމެއްކަން، އެއީ އާދައިގެ ކަމެއް ނޫންކަން މީސްތަކުންނާ ހަމަޔަށް އަންގަވާ ދެއްވުން. حديث الغاشية، ޣާޝިޔާގެ ޚަބަރު. އަލްޣާޝިޔާ އެއީ، އޭގެ މާނަޔަކީ އެންމެހާ މީސްތަކުންގެ މައްޗަށް ޝާމިލްވެގެންވާ ގޮތަށް ބޮޑު މުޞީބާތެއް އަންނަ ވާހަކަ. އަދި ޤިޔާމަތްދުވަހަކީ އެއީ ބޮޑުވެގެންވާ ދުވަހެއް، މުޞީބާތް ބޮޑު ދުވަހެއް ނުވަތަ އުނދަގޫތައް ތަޙައްމުލް ކުރަން ޖެހޭ ދުވަހެއް. ކީރިތި ޤުރްއާނުގަ މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރްއާން އެކި ގޮތް ނުވަތަ ޤިޔާމަތްދުވަހުގެ ސިފަތައް އެކި ގޮތަށް ގެންނަވާފަވޭ. އަދި އެގޮތުން ސޫރަތުލް ޙައްޖުގެ އެކެއް އަދި ދެވަނަ އާޔަތުގަ ޤިޔާމަތްދުވަހުގެ ނުރައްކާތެރިކަން، އެ ދުވަހުގެ ބިރުވެރިކަން ބަޔާންކޮށްދެއްވަމުން ވަޙީކުރައްވާފަވަނީ، يا أيها الناس اتقوا ربكم، އޭ މީސްތަކުންނޭ، ތިޔަބައިމީހުން ހައްދަވާ ގެންގުޅުއްވާ އިލާހަށް ތިޔަބައިމީހުން ތަޤްވާވެރިވާށޭ. إن زلزلة الساعة، ހަމަކަށަވަރުން ޤިޔާމަތުގެ ހެޑިގަތުމަކީ، ޤިޔާމަތްދުވަހުން ބިންގަނޑު ހެޑިގަންނަ ގަތުމަކީ، شيء عظيم، ބޮޑުވެގެންވާ ކަމެކޭ. އާދައިގެ ބިންހެލުމެއް ނޫނޭ އެއީކީ، ބޮޑުވެގެންވާ ބިންހެލުމެކޭ ޤިޔާމަތްދުވަހުގެ ބިންހެލުންގަނޑަކީ. يوم ترونها، އެ ދުވަހުން ތިޔަބައިމީހުންނަށް ފެންނާނެ، تذهل كل مرضعة عما أرضعت، ކިރުދޭން އިންނަ މާމީހާގެ އުނގުން ދަރިފުޅު ވެއްޓިގެންދާތަން. وتضع كل ذات حمل حملها، އަދި މާބަނޑު އަންހެނުންގެ ބަނޑުގަ އޮންނަ ދަރިފުޅު ބައިގެންދާތަން ފެންނާނެ. وترى الناس سكارى، އަދި މީސްތަކުން ފެންނާނެ މަސްތުވެފަ ތިބި ބައެއްގެ ގޮތުގަ. وما هم بسكارى، އެކަމަކު ހަގީގަތުގަ އެބައިމީހުން އެތިބީކީ މަސްތުވެފައެއް ނޫނޭ. އެހެންނަމަވެސް، ولكن، އެހެންނަމަވެސް، عذاب الله شديد، ﷲ ގެ ޢަޛާބު ގަދަފަދަވެގެން ވަނީ. އަދި ﷲ ގެ ޢަޛާބު ގަދަފަދަވުމުގެ ސަބަބުން، އެދުވަހު ބިންގަނޑު ހެލިގަންނަލެއް ވަރުގަދަކަމުގެ ސަބަބުން، އެދުވަހުގެ ބިރުވެރިކަމުގެ ބޮޑުކަމުގެ ސަބަބުން، މީސްތަކުން މަސްތުވެފަ ތިބޭ ބައެއްގެ ގޮތުގަ ފެންނަނީ ހަގީގަތުގަ މަސްތުވެފައެއް ނޫން. އެހެންނަމަވެސް، ބިރުވެރިކަމުގެ ބޮޑުކަމުގެ ސަބަބުން މީސްތަކުން މަސްތުވެފަ ތިބޭ ބައެއްގެ ގޮތުގަ ފެނިގެންދަނީ. އަދި ކޮބާތޯ، މާމީހާގެ ބަނޑުގަ އޮންނަ ދަރިފުޅު ބައިގެންދަނީ، ކިރުދޭން އިންނަ މާމީހާގެ އުނގުން ކުއްޖާ ވެއްޓިގެން އެދަނީ. އެހެންވީމަ، އެ ދުވަހަކީ އެއީ އާދައިގެ ދުވަހެއް ނޫން، އެއީ ބޮޑުވެގެންވާ ދުވަހެއް. އެހެންވެގެން ﷲ އަންގަވަނީ، إن زلزلة الساعة شيء عظيم. ހަމަކަށަވަރުން ޤިޔާމަތުގެ ބިންހެލުންގަނޑަކީ އެއީ ބޮޑުވެގެންވާ ކަމެކޭ. ދެން އެއަށްފަހު މި ބަޔާން ކުރައްވަނީ ޤިޔާމަތްދުވަހުން މީސްތަކުން ދެބަޔަކަށް ބެހިގެންވާކަން. އެއްބަޔަކީ وجوه، މޫނުތަކެކޭ. يومئذ، އެދުވަހުން މޫނުތަކެއްވާނެ، خاشعة، خاشعة، އޭގެ މާނައަކީ ވަރަށް ބޮޑަށް ބިރުގެންފަ، ވަރަށް ބޮޑަށް ޛަލީލުވެފަ، ވަރަށް ބޮޑަށް ނިކަމެތިވެފަވާ މޫނުތަކެއް އެދުވަހުން ވާނެ. ސޫރަތު ޝޫރާގެ 45 ވަނަ އާޔަތުގަ ﷲ ވަޙީކުރައްވަނީ، وتراهم يعرضون عليها، ކަލޭގެފާނަށް ފެނިވަޑައިގަންނަވާނެ އެބައިމީހުން، يعرضون عليها، އެ ނަރަކަޔަށް ހުށައެޅިގެން ދާތަން. އެބައިމީހުން ނަރަކަޔަށް ހުށައެޅިގެން ދާތަން. خاشعين من الذل، އެބައިމީހުން ބިރުގެންފަ، ނިކަމެތިވެފަ، ޛަލީލުވެފަ ތިބޭ ޙާލުގަ ނަރަކަޔަށް އެބައިމީހުން ހުށަހެޅިގެން ދާތަން ކަލޭގެފާނަށް ފެނިވަޑައިގަންނަވާނެ. ينظرون من طرف خفي، އެބައިމީހުންގެ ލޮލުގެ އެއްފަރާތުން ވައްކަޅިން އެމީހުން ބަލަން ތިބޭނެ. وقال الذين آمنوا، އެހިނދުގަ އީމާންވީ މީހުން ބުނާނެ، إن الخاسرين، ހަމަކަށަވަރުން ގެއްލެނިވި މީހުންނަކީ، الذين خسروا أنفسهم وأهليهم يوم القيامة، އެބައިމީހުންގެ އަމިއްލަ ނަފްސުތަކާ، އެބައިމީހުންގެ އަހްލުވެރިން ގެއްލެން ކުރުވި މީހުންނޭ، ޤިޔާމަތްދުވަހުން އެބައިމީހުންގެ އަމިއްލަ ނަފްސު އަދި އެބައިމީހުންގެ އަހްލުވެރިން ގެއްލެނިވި ކުރުވި މީހުން އެއީ އެ ގެއްލެނިވެ ހަލާކުވެގެންވާ މީހުންނަކީ. ألا، ދަންނައޭ، إن الظالمين، ހަމަކަށަވަރުން އަނިޔާވެރިވީ މީހުން، في عذاب مقيم، އެބައިމީހުން ވަނީ ދެމިހުންނަނިވި ޢަޛާބެއްގެ ތެރޭގަ. އަދި އެހެންވީމަ، އެއީ ނުރައްކާތެރިކަމެއް. އެ ނުރައްކާތެރިކަމުން ސަލާމަތްވުމަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް އިރުޝާދު ދެއްވާފަވަނީ، އެ ދުވަހުން އެ މޫނުތައް ނުވަތަ އެ ކާފިރުވި މީހުން ﷲގެ އާޔަތްތަކަށް އިންކާރުކޮށް، އެ އާޔަތްތަކަށް ފުރައްސާރަކޮށް އުޅުނު މީހުން، އެބައިމީހުންގެ ޙާލަތު ހުންނާނެ ގޮތް ﷲ ބަޔާން ކުރައްވާފަ ވަނީ، އެބައިމީހުންގެ މޫނުތައް ހުންނާނީ ނިކަމެތިވެ، ޛަލީލުވެ، ބިރުގެންފައި. އަދި އެބައިމީހުން އެ ހުރި ޙާލުގަ، ނިކަމެތިވެގެންވާ ޙާލުގަ، އެބައިމީހުންގެ ވައްކަޅިން ނަރަކަޔާ ދިމާލަށް ބަލަން ތިއްބާ، އެބައިމީހުން ނަރަކަޔަށް ހުށަހެޅިގެން ދާނެ ވާހަކަ ﷲ ބަޔާން ކުރައްވާފަ މިވަނީ. އެއަށްފަހު އެބައިމީހުން ނަރަކާގެ ތެރޭގަ އުޅެން ޖެހޭނެ ޙާލަތު ބަޔާން ކުރައްވާ ވަޙީ ކުރައްވަނީ، عاملة ناصبة. އެބައިމީހުން އެ ދުވަހުގަ ވަރުބަލިވާ ފަދަ ބުރަ މަސައްކަތްތަކެއް ކުރަން ޖެހޭނެ. ވަރުބަލިވެ، އަމިއްލަ ނަފްސަށް އެ ވަރުބަލިކަން ތަޙައްމުލް ނުކުރެވޭ ފަދަ ބުރަ މަސައްކަތް އެބައިމީހުންނަށް އެ ދުވަހުން ކުރަން ޖެހޭނެ. އަދި އެއީ ކިހިނަކުންތޯ؟ އެގޮތަކީ، އެބައިމީހުން ތިބޭނީ 70 މުށުގެ ދިގުމިން ހުންނަ ހިލިހިލާގަނޑަކުން ހިލިހިލާ ޖެހި ބަނދެވިފަ. 70 މުށުގެ ދިގުމިން ހުންނަ ހިލިހިލާގަނޑަކުން ހިލިހިލާ ޖަހާ، ހަތަރެސްފައިގަ ހިލިހިލާ ޖަހާ ބަނދެވިފަ އެބައިމީހުން ތިބޭނީ. އަދި ޖަމަލު ކިސަޑުގަނޑު ފަދަ، ޖަމަލު ކިސަޑުގަނޑުގަ ހިނގާފަދަ ގޮތަށް އެބައިމީހުން އެ ހިލިހިލާތަކާ އެކުގަ ޖަހަންނަމާގެ ތެރޭގަ ހިނގަން އެބައިމީހުންނަށް އަމުރު ކުރެވިގެންދާނެ. އަދި އެހެންވީމަ، އަދި މީގެ އިތުރުން އެ ނަރަކާގެ ހޫނުގަނޑުގެ ތެރޭގަ، ނަރަކާގެ ހޫނުގަނޑުގެ ތެރޭގަ 70 މުށުގެ ހިލިހިލާގަނޑަކުން ހަތަރެސްފައިގަ ހިލިހިލާ ޖެހި، އަދި ޖަމަލު ކިސަޑުގަނޑުގަ ހިނގާފަދާ ގޮތަށް އެހާ އުނދަގުލުގަ ނަރަކާގެ ތެރޭގަ ހިނގާފަދާން އެބައިމީހުންނަށް އަމުރު ކުރެވިގެންދާނެ. އަދި އެހެންވީމަ ތަޞައްވުރު ކޮށްލައްވާ، އެމީހުންނަށް އެދުހުން އަޅާނެ ވޭންތައް، އެމީހުން އުޅޭނެ އުނދަގޫ ޙާލަތު އެ ނަރަކާގެ ތެރޭގަ. އެހެންވެގެން ﷲ ވަޙީ ކުރައްވަނީ، عاملة ناصبة، އެބައިމީހުން އެ ދުވަހުގަ ވަރުބަލިވާ ފަދަ ބުރަ މަސައްކަތްތަކެއް ކުރަން ޖެހޭނެ. އެ ހޫނުގަނޑުގެ ތެރޭގަ، އެ ނަރަކާގެ ތެރޭގަ، ޖަމަލު ކިސަޑުގަނޑުމަތީގަ ހިނގާފަދާ ގޮތަށް ހިނގާފަދާ މި ޖެހެނީ. އަދި ކޮބާތޯ ހަތަރެސްފައިގަ މި ހުންނަނީ 70 މުށުގެ ދިގުމިން ހުންނަ ހިލިހިލާގަނޑަކުން ބަނދެވިފަ. އެހެންވީމަ ވަރަށް ނުރައްކާތެރި ޙާލަތެއްގަ އެބައިމީހުން ތިބޭނެ. އަދި މިގޮތަށް އެމީހުން އުޅޭ އިރުގަ، އެ ނަރަކާގެ ތެރޭގަ މި ބުރަ މަސައްކަތް އެބައިމީހުން ކުރަން ޖެހޭ ހިނދުގަ، ކަރުހިއްކުމާ، ބަނޑުހައިކަން އިންތިހާޔަށް އެ ދުވަހުން ދާނެ. އެހެންނަމަވެސް، އެ ދުވަހަކުން އެމީހުންނަކަށް ފައިދާއެއް ނުކުރާނެ. ކިތަންމެ ވަރަކަށް އެމީހުން ފެނަށް އެދުނު ކަމުގަ ވީނަމަވެސް، ކާއެއްޗިއްސަށް އެދުނު ކަމުގަ ވީނަމަވެސް، އެމީހުންނަށް ކަންތައްތައް ވެގެން ދާނެ ގޮތް އަދި މީގެ ފަހަތު އާޔަތްތަކުގަ ﷲ އެބަ ބަޔާން ކުރައްވާ. އަނެއްކޮޅުން، އެ ދުވަހުގެ އެންމެ ދުވަހަކީ، ޤިޔާމަތް ދުވަހުގެ އެންމެ ދުވަހަކީ، އަޅުގަނޑުމެން މި ދުނިޔެމަތީގަ މި ގުނާ ދުވަސްތަކުގެ 1000 ދުވަސް. ﷲ ވަޙީ ކުރައްވަނީ، وَإِنَّ يَوْمًا عِندَ رَبِّكَ كَأَلْفِ سَنَةٍ مِّمَّا تَعُدُّونَ. ކަލޭގެފާނު ހައްދަވާ ގެންގުޅުއްވާ އިލާހުގެ ޙަޟްރަތުގަ އެންމެ ދުވަހަކީ، ތިޔަބައިމީހުން ދުނިޔެމަތީގަ ގުނާ 1000 ދުވަސް ފަދަ ދުވަހެކޭ. އިމާމް ޙަސަނުލް ބަޞަރީ ރަޙިމަހުﷲ ތަޢާލާ މި އާޔަތުގެ ތަފްސީރުގަ ވިދާޅުވެފައިވޭ، ކާފިރުވީ މީހުން މި ބުރަ ޙާލަތުގަ ނަރަކާގަ އުޅެން ޖެހުނު ސަބަބަކީ، ޙަޤީޤަތުގަ މި ބުރަ އުފުއްލަން ޖެހޭ ތަނަކީ ދުނިޔެ. މާނައަކީ، ﷲ ގެ ދީނުގެ މަތީގަ ސާބިތުވެ ހުރުން. އެ ހުރުން އެއީ އުނދަގޫ ކަމަކަށް ވީ އިރުގަ، އެހެންނަމަވެސް އުނދަގޫ ކަމަކަށް ވީ އިރުގަ ވެސް އެގޮތުގަ އެމީހުން ސާބިތުވެ ހުންނަން ގަދައަޅާ މަސައްކަތް ކުރަން ޖެހޭ. އެ މަސައްކަތް ނުކޮށް، އެބައިމީހުންގެ ނަފްސު އެދުނުހާ ގޮތަށް ޝައިޠާނީ ވަސްވާސްތަކަށް ހެއްލި، އެބައިމީހުންގެ ހަވާ ނަފްސާ އެއްގޮތަށް އެމީހުންގެ ޢަމަލުތައް ބެހެއްޓުމުގެ ސަބަބުން އެބައިމީހުންނަށް އަދަބެއްގެ ގޮތުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޤިޔާމަތް ދުވަހުން އެ ތަކްލީފް ނަރަކާގެ ތެރޭގަ ޖައްސަވާފަ އެވަނީ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން އެންމެން އެ ނުރައްކާތެރި އަލިފާންގަނޑުން ސަލާމަތް ކުރައްވާށި. އާމީން. އަދި އެއަށްފަހު ވަޙީ ކުރައްވަނީ، تَصْلَىٰ نَارًا حَامِيَةً، ހޫނުކަން ގަދަ އަލިފާންގަނޑެއްގެ ތެރޭގަ އެބައިމީހުންނަށް ޢަޛާބު ދެވޭނެ. نَارًا حَامِيَةً، ހޫނުކަން ގަދަ އަލިފާންގަނޑެއްގެ ތެރެއަށް އެބައިމީހުން ވައްދާލެވޭނެ. تَصْلَىٰ، ވައްދާލެވޭނެ. نَارًا، އަލިފާންގަނޑެއްގެ ތެރެއަށް. حَامِيَةً، ހޫނުކަން ގަދަ، ކެކި ކެކި ހުންނަ ހޫނުކަން ގަދަ އަލިފާންގަނޑެއްގެ ތެރެއަށް އެބައިމީހުން ވައްދާލެވޭނެ. تُسْقَىٰ، އެބައިމީހުންނަށް ބޯންދެވޭނެ. ނަރަކާގެ ތެރޭގަ އެބައިމީހުންނަށް ބޯންދެވޭނެ. مِنْ عَيْنٍ آنِيَةٍ، އެ ނަރަކާގެ ތެރޭގަ ވާ ފެން އާރަކުން އެބައިމީހުންނަށް ފެން ބޯންދެވޭނެ. މިގޮތަށް ފެން ބޯން ދެވުނު ކަމުގައި ވީނަމަވެސް، އެބައިމީހުންނަށް އެ ނަރަކާގެ ތެރޭގައި އިޙްސާސް ކުރެވޭ ހޫނު ގަދަކަމާ އެކުގަ ކަރު ހިއްކާގަނެ، ބަނޑުހައިވެގެން އެތައް ވަރަކަށް ފެންފޮދަކަށް އެދި އާދޭސް ކުރަމުން ގެންދާނެ. އެހެންނަމަވެސް، ކޮންމެ ކޮންމެ ފަހަރަކު އެމީހުން ކިތަންމެ ވަރަކަށް އާދޭސް ކުރި ކަމުގައި ވީނަމަވެސް، ފެނެއް ނުލިބޭނެ. ﷲ އިރާދަ ކުރެއްވި ވަގުތެއްގަ އެބައިމީހުންނަށް ފެނެއް ދެއްވާނެ. އެހެންނަމަވެސް، އެ ފެނަކީ ކޮންކަހަލަ ފެނެއްކަން އަންނަނިވި އާޔަތްތަކުގަ އެބަ އާދޭ. ސޫރަތުލް ކަހްފްގެ 29 ވަނަ އާޔަތުގަ ﷲ ވަޙީ ކުރައްވަނީ، وَإِن يَسْتَغِيثُوا، އެބައިމީހުން ކަރު ހިއްކާގަނެގެން ފެނަށް އެދި އާދޭސް ކުރާ ފަހުން، އެތައް ފަހަރަކު ފެނަށް އެދި އާދޭސް ކުރާ ފަހުން، يُغَاثُوا، އެބައިމީހުންނަށް ބޯންދެވޭނެ، بِمَاءٍ، ފެނެއް. އެހެންނަމަވެސް ކޮންކަހަލަ ފެނެއްތޯ؟ كَالْمُهْلِ، ތެޔޮ ކުނޑިތަކެއް ފަދައިން ހުންނަ ހޫނުކަން ގަދަ ފެނެއް އެބައިމީހުންނަށް ބޯންދެވޭނެ. يَشْوِي الْوُجُوهَ، އެ ފެން ބުޔުމުގެ ކުރިން ބުޔުމަށްޓަކާ އަނގަޔަށް ކައިރިކޮށްލާ ތަނުން މޫނުގެ މަސްތައް ވިރިގެން ފައިބައިގެން ދާނެ. އެ ފެންގަނޑު ހޫނުވުމުގެ ސަބަބުން އަރާ އާވީގެ ސަބަބުން، އެ ފެންގަނޑުން އަރާ އާވީގެ ސަބަބުން މޫނުމަތީގަ ހުންނަ މަސްތައް ވިރިގެން ފައިބައިގެން ދާނެ. يَشْوِي الْوُجُوهَ، މޫނު އެއްކޮށް ވިރިގެން ފައިބައިގެން ދާނެ. بِئْسَ الشَّرَابُ، ﷲ ވަޙީ ކުރައްވަނީ، بِئْسَ الشَّرَابُ، އެ ނުބައިކަން ބޮޑު ބުޔުމެކޭ އެބައިމީހުންނަށް ބޯންދެވެނީ. وَسَاءَتْ مُرْتَفَقًا، ދެމިތިބުމަށްޓަކާ ނުބައިކަން ބޮޑު ތަނެކޭ ނަރަކަޔަކީ. މި ފެން އެބައިމީހުންގެ މޫނުތަކާ ކައިރި ކުރެވޭ ހިނދުގަ މޫނުމަތި ފިހިގެން މަސްތައް ފައިބައިގެން ދާނެ. އަދި އެބައިމީހުންގެ ހަށިގަނޑުގެ ތެރެއަށް ދެން އެއަށްފަހު މި އަންނަނީ އެއާއެކުގަވެސް އެމީހުން ކަރު ހިއްކާގެންފަ ތިބުމުގެ ސަބަބުން އެ ފެން އެމީހުން ބޮނީ. އެ ފެން ބުއިމަ ދެން ކިހިނެއްތޯ މިވަނީ؟ އެ ވާހަކަތައް ބަޔާން ކުރައްވާ ﷲ ސޫރަތު މުޙައްމަދުގެ 15 ވަނަ އާޔަތުގަ ވަޙީ ކުރައްވާފަވަނީ، وَسُقُوا مَاءً حَمِيمًا، ހޫނުކަން ގަދަ ފެނެއް އެބައިމީހުންނަށް ބޯންދެވޭނެ. ކެކި ކެކި ހުންނަ ހޫނުކަން ގަދަ ފެނެއް ބޯންދެވޭނެ. ފެން ބުއިމާ އެކީގަ، فَقَطَّعَ أَمْعَاءَهُمْ، އެމީހުންގެ ގޮހޮރުތައް ބުރިވެގެންދާނެ. ކޮންފަދަ ނުރައްކަލެއްތޯ؟ ފުރަތަމަ ފެން ބުއިމުގެ ކުރިން ބޯން އަނގަޔަށް ކައިރިކޮށްލާ ތަނުން އޭގެ އާވިގަނޑާ އެކުގަ މޫނުމަތީގަ ހުރި މަސްތައް އެއްކޮށް ވިރިގެންދަނީ. ބުއިމާއެކީގަ އެތެރޭގެ ގޮހޮރު އެއްކޮށް ވިރިގެން ފައިބައިގެން އެއޮތް ދަނީ. އަދި މި އާޔަތުގަ ﷲ ވަޙީ ކުރައްވާފަވަނީ، تُسْقَىٰ مِنْ عَيْنٍ آنِيَةٍ، ނަރަކާގެ ތެރޭގަ ހުންނަ ފެން އާރަކުން އެބައިމީހުންނަށް ފެން ބޯން ދެވޭނެ. ފަހަރެއްގަ މި ހިސާބުން ބޭފުޅެއްގެ ހިތްޕުޅުގަ އުފެދިދާނެ ސުވާލެއް، ފެނަކީ އެއީ އަލިފާން ނިވާލާ އެއްޗެކޭ. ނަރަކާގެ އެހުންނަނީ ހުސް އަލިފާން. އެހެން ވެއްޖެ ކަމަށް ވަނީ ނަމަ، އެ ނަރަކާގެ އަލިފާންގަނޑުގެ ތެރޭގަ ފެން އާރެއް ހުންނާނެ ގޮތަކީ ކޮބާ ހެއްޔޭ؟ އަދި މީގެ ޖަވާބު ޢިލްމުވެރިން ދެގޮތަކަށް ދެއްވާފަވޭ. ފުރަތަމަ ގޮތަކީ، އާޚިރަތުގެ ކަންތައްތަކަކީ އެއީ ދުނިޔޭގެ ކަންތައްތަކާ އަޅާ ކިޔޭނެ ކަހަލަ ކަމެއް ނޫން. ދުނިޔޭގެ ކަންތައްތަކާ އަޅާ ކިޔާ ތަޞައްވުރު ކުރަން ވެސް ހެޔޮވާނެ ވަރުގެ ކަންތައްތަކެއް ނޫން. ޤިޔާމަތް ދުވަހުގަ ހުރިހާ އެންމެހާ މީސްތަކުން މަޙްޝަރު ކުރެވިގެންދާނީ އެއް މައިދާނަކަށް. އެހެންނަމަވެސް އެކި މީހުންގެ ޙާލަތު ތަފާތު. އެދުވަހުގެ ހޫނުގަދަކަމާ އެކުގަ ބައެއް މީހުން ދާހިއްލާ ފޯވެގެން އެބައިމީހުންގެ، ބައެއް މީހުންގެ ފައިގެ ކުޑަހުޅާ ހަމަޔަށް ދިޔަގަނޑު އަރާ ދިޔަ ހެދިފަ ހުންނާނެ. އަނެއްބައި މީހުންގެ ކަކުލާ ހަމަޔަށް، އަނެއްބައި މީހުންގެ އުނަގަނޑާ ހަމަޔަށް، އަނެއްބައި މީހުންގެ ކަރާ ހަމަޔަށް ފެންގަނޑު ދަލުން ފޯވެ، ދަލުން އުފެދޭ ދިޔަ ހެދިގެން ދާނެ. މިހެން މީ ހަމަ އެއް މައިދާނެއްގަ. އެހެންނަމަވެސް އަނެއްބައި މީހުން އެކަހަލަ އެއްވެސް ކަމެއް ނެތް. ބައެއް މީހުންނަށް މި ދިމާވާ ގޮތަކީ އެބައިމީހުންގެ ޢަމަލުތައް ހުންނަ ގޮތުން އެބައިމީހުންނަށް ދާހިއްލާ ފޯވެގެން ގޮސް އެކި ހިސާބުތަކަށް އެކި މީހުންގެ ފެންގަނޑު ބޮޑުވެގެން އެބަދޭ. އަނެއްބައި މީހުން ޢަރުޝީގެ ނުވަތަ ﷲ ގެ ޢަރުޝީގެ ހިޔާވަހިކަމުގެ ދަށުގަ ވެސް އެބަ ތިބޭ. ހަމަ އެއް މައިދާނެއްގަ ތިބޭ އިރުގަ. އެހެންވީމަ، ޤިޔާމަތް ދުވަހު މިގޮތަށް ކަންތައްތައް ވެގެން ދާ އިރުގަ، މީ އަޅުގަނޑުމެންގެ ދުނިޔޭގަ އެއް މައިދާނެއްގަ ކަންތައް ވެގެން ދާނެ ގޮތެއް ނޫން. އެއް މައިދާނެއްގަ ތިބޭއިރު އެކި މީހުންނަށް އެކި ގޮތްގޮތަކަށް ކަންތައް ވެގެނެއް ނުދާނެ ދުނިޔޭގަ. އެހެންނަމަވެސް، އާޚިރަތް ދުވަހުގަ، ޤިޔާމަތް ދުވަހުގަ އެކި ގޮތްގޮތަށް މި ކަންތައް ވެގެން ދަނީ. އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ދުވަހަށް ޚާއްޞަ ކުރައްވާފަވާ ގޮތްކަމަށް ވާތީވެ. އެހެންކަމުން، ދުނިޔޭގެ ކަންތައްތަކާ އާޚިރަތުގެ ކަންތައްތަކާ އަޅާ ކިޔުމަކީ އެއީ ރަނގަޅު ކަމަކަށް ނުވާނެ. އެހެންވީމަ، ނަރަކާގެ ތެރޭގަ ފެން އާރެއް ވުމުން އެއީ އަލިފާން ނިވާލާ އެއްޗެއް ކަމުގަ ވިސްނާ ތަޞައްވުރު ކުރުމަކީ އެއީ ރަނގަޅު ކަމަކަށް ނުވާނެ. އަދި ދެވަނަ ޖަވާބަކީ، ޢިލްމުވެރިން ވިދާޅުވަނީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއީ ކޮންމެ ކަމަކަށްމެ ކުޅަދުންވަންތަ ވޮޑިގެންވާ އިލާހު. އެގޮތުން ފެހިކުލައިގެ ގަހަކުން އަލިފާން ރޯކުރެއްވީ ﷲ. ސޫރަތު ޔާސީންގެ 80 ވަނަ އާޔަތުގަ ﷲ ވަޙީ ކުރައްވަނީ، الذي، އެ އިލާހަކީ، جعل لكم من الشجر الأخضر نارا، ފެހި ގަހަކުން އަލިފާން ރޯވާނެ ގޮތް މެދުވެރި ކުރެއްވި އިލާހެއް. فإذا أنتم منه توقدون، ދެން ތިޔަބައިމީހުން އެއިން އަލިފާން ރޯކޮށް އަންދާ ހަދަނީއޭ. އެހެންވީމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކުޅަދުންވަންތަ ކޮންމެ ފަދަ ގޮތަކަށްވެސް ކަންތައް ކުރެއްވުން. އެހެންވީމަ، ﷲގެ ކުޅަދުންވަންތަކަމުގެ ތެރޭގަ ހިމެނޭ ކަމެއް އެކަމަކީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކުޅަދުންވަންތަ ވޮޑިގެންވޭ، އެ ފެން އާރުން އަލިފާން އުފެދޭ ގޮތް މެދުވެރި ކުރެއްވުން ވެސް. އެއީ ﷲ ކަން އެއްވެސް ކަމެއް ނޫން، ﷲއަށް ދާދި ފަސޭހަވެގެންވާ ކަމެއް. އަދި އެބައިމީހުންގެ ބުޔުމުގެ ވާހަކަ ބަޔާން ކުރައްވުމަށް ފަހުގަ ދެން މި ބަޔާން ކުރައްވަނީ އެބައިމީހުންނަށް ކާންދެވޭނެ ތަކެތީގެ ވާހަކަ. ވަޙީ ކުރައްވަނީ، ليس لهم طعام إلا من ضريع. ޟަރީޢު އެއީ ކަށި ފަޅާފަ ހުންނަ ގަހަކަށް ކިޔާ ނަމެއް. ދުނިޔެމަތީގަ އެ ގަސް ފެހިކުލާގަ ހުންނަ ވަގުތުގަ ޖަމަލު އޭގެ ފަތް ކާ އުޅޭ، ނުވަތަ އެ ގަހުން ކާ އުޅޭ. އެހެންނަމަވެސް، ޖަހަންނަމާގެ އަހުލުވެރިންނަށް ކާންދެވެނީ މި ނަން ކިޔާ، އެހެންނަމަވެސް، ދުނިޔޭގަ މި ހުންނަ ޣާޝިޔާގެ ޟަރީޢު އެ ގަހާ މުޅިން ތަފާތު. ދުނިޔޭގަ ހުންނަ ގަހަކީ ވެސް ހަގީގަތުގަ އިންސާނުންނަށް އެއިން ކެވޭ ވަރަށްވުރެ މާ ނުރައްކާތެރި އެއްޗެއް. ނަރަކާގަ އެބައިމީހުންނަށް މި ކާންދެވެނީ ޟަރީޢު ނަމަކަށް ކިޔާ ގަހަކުން. އެ ގަހަކީ އެއީ ކަށި ފަޅާފަ ހުންނަ ވަސް ނުބާ ހިތިކަން ގަދަ ގަހެއް. އޭގެ ފަތް އެބައިމީހުންނަށް ނުވަތަ އެ ގަހުން އެބައިމީހުންނަށް ޖަހަންނަމާގެ ތެރޭގަ ކާން މިދެވެނީ. ﷲ ވަޙީ ކުރައްވަނީ، لا يسمن، އެ ގަހުން ކޭ ކަމުގަ ވީނަމަވެސް، އެމީހުންގެ ހަށިގަނޑަށް އެއްވެސް ބާރެއް ނުލިބޭނެ. މީހުން ކާއެއްޗެހި ކަނީ ގާގަ ވަރުޖައްސަން، އެމީހުންނަށް އެ ކާންދެވޭ ކާނާއެއް ކާގެން އެބައިމީހުންގެ ހަށިގަނޑުގަ އެއްވެސް ކަހަލަ ބާރެއް ނުޖެހޭނެ. لا يسمن ولا يغن من جوع. އަދި ކޮބާ، އެބައިމީހުންނަށް އެ ކާއެއްޗެހި ދިނުމުގެ ސަބަބުން ނުވަތަ އެ ކާއެއްޗެހި ލިބުމުގެ ސަބަބުން އެބައިމީހުންގެ ބަނޑުހައި ހޫނުކަން ފިލާގެނެއްވެސް ނުދާނެ. ولا يغن من جوع، އެބައިމީހުންނަކަށް ބަނޑުހައި ހޫނުކަން ފިލާގެން ދާވަރުގެ ކާނާޔަކަށް އެ ކާނާ ވެގެނެއް ނުދާނެ. ސަބަބަކީ އޭގަ ކައްޓާ ހިތި ރަހަ އަދި ނުބައި ވަސް މެނުވީ އެހެން އެއްޗެއް ނުހުންނާނެ. އެހެންކަމުން އެއިން ލިބޭނެ އެއްވެސް ފައިދާއެއް ނޯންނާނެ. އެއަށްފަހު މިހާރު ފުރަތަމަ މި ބަޔާން ކުރައްވާފަ ވަނީ ޤިޔާމަތްދުވަހުން ނުބައި ނުވަތަ ދުނިޔެމަތީގަ ﷲގެ އާޔަތްތަކަށް އިންކާރުކޮށް ގޯސްކޮށް އުޅުނު މީހުންނަށް ޤިޔާމަތްދުވަހުން ކަންތައް ވެގެން ދާނެ ގޮތުގެ ވާހަކަ. އެއަށްފަހު ދެން މި ބަޔާން ކުރައްވަނީ وجوه، އަދި އެ ދުވަހުން މޫނުތަކެއް ވޭ، يومئذ، އެ ދުވަހުގަ، ناعمة، ނިޢްމަތުން ފުރިގެންވާ، އެބައިމީހުންގެ މޫނުމަތިން ނިޢްމަތުގެ އަސަރު ފެންނަން ހުންނަ ފަދަ މޫނުތަކެއް ވާނެ. އެބަހީ، ﷲގެ އާޔަތްތަކަށް އީމާންވެ، ﷲއަށް ތަޤްވާވެރިވެ، ބިރުވެތިވީ މުއުމިނުންނަށް، އެބައިމީހުންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޤިޔާމަތްދުވަހުން ދެއްވާ ދަރުމަޔާ ޘަވާބުގެ ސަބަބުން އެބައިމީހުންނަށް ލިބޭ ހިތްހަމަޖެހުމާ އުފަލެއްގެ ސަބަބުން، އެބައިމީހުންނަށް ﷲ ދެއްވާ ނިޢްމަތްތަކުގެ ބޮޑުކަމުގެ ސަބަބުން އެބައިމީހުންގެ މޫނުމަތިން އުފާވެރިކަން ފެންނަން ހުންނާނެ. މީހަކު މަރުވެ ކަށްވަޅަށް ލެވުމާ އެކީގަ އެމީހާޔަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މަލާއިކަ ބޭކަލުން މެދުވެރި ކުރައްވާ އަންގަވާނެ އެމީހަކީ ސުވަރުގެވަންތަވެރިއެއްތޯ ނުވަތަ ނަރަކަވަންތަވެރިއެއްތޯ. ސުވަރުގެވަންތަވެރިއެއް ކަމަށް ވަނީނަމަ ސުވަރުގޭގަ އޭނަގެ ޖަގަހަޔަކީ ކޮބާކަން، ނަރަކަވަންތަވެރިއެއް ކަމަށް ވަނީނަމަ ނަރަކާގަ އޭނަގެ ޖަގަހަޔަކީ ކޮބާކަން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މަލާއިކަ ބޭކަލުން މެދުވެރި ކުރައްވާ އޭނާޔަށް އަންގަވާ ދެއްވާނެ. އެހެންވީމަ ޤިޔާމަތްދުވަހުން ﷲގެ ޙަޟްރަތަށް، ﷲގެ ދަރުބާރަށް މަޙްޝަރު ކުރެވޭ އިރުގަ އެއްކަލަ މުއުމިން މީހާ އޭނާޔަށް އެބަ އިނގޭ ތިމަންނާޔަށް މިއަދު އޮތީ އުފާވެރި ކަންކަން، ސުވަރުގޭގެ މަތިވެރި ނިޢްމަތްތައްކަން، ސުވަރުގޭގަ މިވެނި މިވެނި ނިޢްމަތްތައް ތިމަންނާޔަށް ލިބޭނެކަން، އެ ހުރިހާ ކަމެއް މަލާއިކަ ބޭކަލުން ވަނީ އޭނާޔަށް ކަށްވަޅުގަ އޮތްއިރުގަ އަންގަވާދެއްވާފަ، ބަޔާންކޮށްދެއްވާފަ. އެހެންވީމަ، އޭނަ ހުންނާނީ އެ ނިޢްމަތްތަކަށްޓަކާ ވަރަށް ބޮޑަށް އުފާވެފަ، އެ ނިޢްމަތްތައް ލިބޭތީވެ އުފަލުން ފޮޅިފަ، އޭނަގެ މޫނުމަތިން އެ އުފާވެރިކަން ފެންނަން ހުންނާނެ. لسعيها راضية. އެބައިމީހުން ދުނިޔެމަތީގަ ކޮށްއުޅުނު ކަންތައްތަކާ މެދުގަ، އެބައިމީހުން ދުނިޔެމަތީގަ ކޮށްއުޅުނު ހެޔޮ ޢަމަލުތަކާ ގުޅިގެން އެކަމަށް ވަރަށް ބޮޑަށް ރުހި، އެކަމާ އުފާކުރާ ޙާލުގަ އެބައިމީހުން ތިބޭނީ في جنة، ސުވަރުގޭގަ އެމީހުން ވާނީ. ސުވަރުގެއަކީ އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެއިލާހަށް ތަޤްވާވެރިވީ އަޅުތަކުންނަށްޓަކާ ތައްޔާރުކޮށްދެއްވާފައިވާ ނިޢުމަތުގެ ގޯއްޗެއް. އެތަނުގަ އިންސާނުގެ ލޮލަށް ދުވަހަކުވެސް ފެނިފަނުވާ، ކަންފަތުން އަޑުއަހާފަނުވާ، އަދި ހިތަށް ތަޞައްވުރު ނުކުރެވޭ ފަދަ މަތިވެރި ނިޢުމަތްތައް ލައްވާފަވޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ސޫރަތު ސަޖްދާގެ 17 ވަނަ އާޔަތުގަ ވަޙީ ކުރައްވާފަވަނީ، فلا تعلم نفس، އެއްވެސް ނަފްސަކަށް ނޭނގޭ، ما أخفي لهم من قرة أعين، އެތަނުގަ އެބައިމީހުންގެ ލޮލުގެ ފިނިކަން ކަމުގަ ﷲ ލައްވާފަވާ، ﷲ އެކަންތައްތައް ވަންހަނާ ކުރައްވާފަވާ ކަންތައްތައް އެއީ ކިހާވަރެއްގެ ކަންތައްތަކެއް ކަމެއް އެމީހުންނަކަށް ނޭނގޭ. جزاء بما كانوا يعملون، އަދި އެއީ އެބައިމީހުން ކޮށްއުޅުނު ހެޔޮ ޢަމަލުތަކުގެ ޖަޒާއެއްގެ ގޮތުން ﷲ ދެއްވާ ނިޢުމަތްތަކެކޭ. ސޫރަތު ޒުޚްރުފުގެ 71 ވަނަ އާޔަތުގަ ވަޙީ ކުރައްވާފަވޭ، يطاف عليهم بصحاف من ذهب وأكواب، އެބައިމީހުންގެ ވަށާގެން ބުރުޖެހޭނެޔޭ ތަށިތަކެއް، ރަނުން ހަދާފަ ހުންނަ ތަށިތަކެއް، އަދި ފެންބޯ ތަށިތަކެއް، ކާތައްޓާ ފެންބޯ ތަށި ހިފާގެން އެބައިމީހުންގެ ވަށާގެން ބުރުޖެހޭނެ. وفيها، އެތަނުގަ އެމީހުންނަށް ވޭ، ސުވަރުގޭގަ އެމީހުންނަށް ވޭ، ما تشتهيه الأنفس، ނަފްސު އެކަމަކަށް އެދޭ ހުރިހާ ކަމެއް އެބައިމީހުންނަށް ސުވަރުގޭގަ ވޭ. وتلذ الأعين، އަދި ލޮލަށް އަރާމު ލިބޭ، ލޮލަށް ފިނިކަން ލިބޭ ފަދަ ހުރިހާ ކަންތައްތަކެއް އެބައިމީހުންނަށް އެ ސުވަރުގޭގަ ވޭ. وأنتم فيها خالدون، ތިޔަބައިމީހުން އެ ސުވަރުގޭގަ ދެމި ތިބޭނެ. ސުވަރުގެއަކުން ދުވަހަކުވެސް ނުނުކުންނާނެ. لا تسمع فيها لاغية، އެ ސުވަރުގޭގަ އެބައިމީހުން ތިބޭ އިރުގަ ބޭކާރު ވާހަކަ ދައްކާ އަޑެއް އެމީހުންނަކަށް ނީވޭނެ. އެތަނުގަ މުޅިން ވެސް ދައްކާނީ ރަނގަޅު ވާހަކަ، އެކަކު އަނެކަކަށް ސަލާމް ކުރުމާ، ތަސްބީޙަ ކިޔުމާ، ތަޙްމީދު ކުރުމާ، ތަހްލީލް ކިޔުމާ، ތަކްބީރު ކިޔުން ފިޔަވާ އެހެން އެއްވެސް ކަމެއް ސުވަރުގޭގަ ނޯންނާނެ. އަބަދުވެސް އެބައިމީހުން ދެމިތިބޭނީ ﷲ ޛިކުރު ކުރުންމަތީގަ. އެކަމުން އެބައިމީހުންނަށް އެއްވެސް ޙާލެއްގަ ވަރުބަލިކަމެއް ނުލިބޭނެ. އަދި އެބައިމީހުން އުފަލުން ތިބެ އެއްބަޔަކު އަނެއްބަޔަކަށް ޒިޔާރަތްކޮށް، އެއްބަޔަކު އަނެއްބަޔެއްގެ ޙާލު ބަލާ ސަލާމްކޮށް ހަދާނެ އެ ސުވަރުގޭގަ އުޅޭ އިރުގަ. فيها عين جارية، ސުވަރުގޭގެ ނިޢުމަތްތައް ބަޔާން ކުރައްވަމުން ވަޙީ ކުރައްވަނީ، فيها، އެތަނުގަވޭ، عين جارية، ހިނގަ ހިނގާ ހުންނަ އާރުތަކެއް އެތަނުގަ ﷲ ލައްވާފަވޭ. އަދި މި އާރުތަކުގެ ތަފްޞީލް ދެއްވަމުން ސޫރަތު މުޙައްމަދުގެ 15 ވަނަ އާޔަތުގަ ﷲ ވަޙީ ކުރައްވަނީ، فيها، އެތަނުގަވޭ، أنهار من ماء غير آسن، ސާފު ބޯފެނުގެ ފެން އާރުތައް އެތަނުގަވޭ. وأنهار من لبن لم يتغير طعمه، އަދި އޭގެ ރަހަޔަކަށް ބަދަލު ނާންނަ ލަބަން ނުވަތަ ކިރު އާރުތައް އެތަނުގަވޭ. وأنهار من خمر لذة للشاربين، އަދި ރަލުގެ އާރުތައް ވެޔޭ. އެ ރަލަކީ لذة للشاربين، އެ ބޯމީހާޔަށް ލައްޒަތެއް އަރާމެއް ލިއްބާދޭ ފަދަ ރާ ކޯރުތައް އެތަނުގަ ހުންނާނެ. وأنهار من عسل مصفى، އަދި ސާފު މާމުއި އާރުތައް ވެސް އެތަނުގަ ހުންނާނެ. އެހެންވީމަ، މި ހުރިހާ އާރުތަކެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ސުވަރުގޭގަ ލައްވާފަވޭ. فيها، އެ ސުވަރުގޭގަ ވެޔޭ، سرر مرفوعة، އުސް އެނދުތަކެއް، އެބައިމީހުން އިށީނދެ ތިބުމަށްޓަކާ އުސް އެނދުތަކެއް، އުސް ގޮނޑިތަކެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލައްވާފަވޭ. ސޫރަތު ޔާސީންގެ 56 ވަނަ އާޔަތުގަ ވަޙީ ކުރައްވަނީ، هم، އެބައިމީހުން، وأزواجهم، އަދި އެބައިމީހުންގެ އަނބިން ވެސް، في ظلال، ހިޔަލުގައި އެމީހުން ވަނީ، على الأرائك متكئون، އެ ގޮނޑިތަހު، އެ ސޯފާތަހުގަ ލެނގިލާގެން އަރާމުގަ އެބައިމީހުން، އެބައިމީހުންގެ އަނބިންނާއެކުގަ ތިބޭނެ. وأكواب موضوعة، އަކްވާބް އެއީ ކޫބް، މީގެ ޖަމްޢު، ކޫބަކީ އެއީ ފެންބޯ ތަށި. އެ އާރުތަހުގެ އެކި ހިސާބުތަހުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެބައިމީހުން ބުއިމަށްޓަކާ ތަށިތައް ލައްވާފަވޭ. ونمارق مصفوفة، ނަމާރިޤް އެއީ ނުމްރުޤަ، އޭގެ ޖަމްޢު އެއީ ބާލީސް. ނުވަތަ ދިގުކޮށް އަޅުގަނޑުމެން މިކިޔާ ކަންނެޔޮ ގޮތަށް ހުންނަ ދިގު ބާލީހަށް މިކިޔަނީ ނަމާރިޤް ނުވަތަ ނުމްރުޤަ. މަޞްފޫފަ، އެ ބާލީސްތަކުގަ، އެ ކަންނެޔޮތަކުގަ ލެނގިލާގެން ހަށިގަނޑު އަރާމު ކޮށްލަން އެބައިމީހުން އެ ސުވަރުގެތަކުގަ ތިބޭނެ. وزرابي مبثوثة، ޒަރާބިއްޔު އެއީ ރީތި އުދުހޭ ދޫނިތައް. މަބްޘޫޘަ، ސުވަރުގޭގެ އެކި ހިސާބުތަކުގަ އެ ރީތި ދޫނިތައް އުދުހި އުދުހި ތިބޭނެ. އެހެންވީމަ، ސުވަރުގޭގަ މަތިވެރި ނިޢުމަތްތައް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލައްވާފަވޭ. އެހެންނަމަވެސް އެ ނިޢުމަތްތަކަކީ އެއީ އަޅުގަނޑުމެން މި ދުނިޔޭގަ މި ހުންނަ ތަކެއްޗާ އެއް ނަމެއް ކީ ކަމުގަ ވީނަމަވެސް މުޅިން ތަފާތު އެއްޗެހި. މިސާލަކަށް އަޅުގަނޑުމެން ދުނިޔޭގަ މި ހުންނަ އާފަލް، އާފަލް ކިޔާ އެއްޗެއް ހުންނާނެ ސުވަރުގޭގަވެސް. އެހެންނަމަވެސް ސުވަރުގޭގަ ހުންނަ އާފަލަކީ ދުނިޔޭގަ މި ހުންނަ އާފަލާ އަޅާ ބަލާއިރުގަ އުޑާ ބިމާހާ ތަފާތު އެއްޗެއް. އެއަށްވުރެ މާ މީރު، މާ ފޮނި، ހުރިހާ ގޮތަކުން ވެސް ރަނގަޅު މޮޅު އެއްޗެއް ސުވަރުގޭގަ ވާ އެއްޗިއްސަކީ. އެހެންވެގެން އިބްނު ޢައްބާސް ރަޟިޔަﷲ ތަޢާލާ ޢަންހު ސުވަރުގޭގެ ނިޢުމަތްތައް ސިފަކުރައްވަމުން ވިދާޅުވެފައިވަނީ، ليس في الآخرة مما في الدنيا إلا الأسماء فقط. އާޚިރަތުގައި ވާ ތަކެތިން ދުނިޔޭގަ މިވާ އެއްޗިއްސަކީ އެއީ ހަމައެކަނި ނަމެކޭ. މާނައަކީ ސުވަރުގޭގައި ވާ އާފަލް، އެ އާފަލަކީ ދުނިޔޭގަ މިވަނީ އާފަލު ކިޔާ އެއްޗެއް، އަދި އޮރެންޖު ކިޔާ އެއްޗެއް ނުވަތަ އެނޫންވެސް އެއްޗެއް. އެހެންނަމަވެސް އާޚިރަތުގަ ހުންނަ އެއްޗަކާ އަޅާ ކިޔޭވަރެއް ނޫން. އާޚިރަތުގަ ހުންނަ އެއްޗެހީގެ ނިޢުމަތްތައް އޭގެ ފުރިހަމަކަން މާ ބޮޑަށްވެސް ބޮޑުވެގެން ދާނެ. އަދި ކޮންމެއަކަސް މި ސޫރަތުގެ އަދިވެސް ބައެއް ވާހަކަތައް އެބަހުރި. އެހެންނަމަވެސް މިރޭގެ ދަރުސަށްވެސް ހަމަޖެހިފައިވާ ވަގުތު ހަމަވުމާ އެކީގަ މި ހިސާބުން ކުރުކޮށްލާނަން. އިންޝާﷲ ތަޢާލާ މިއަންނަ ހަފްތާގެ މި ސޫރަތުގެ ނުނިމޭ އެއްބައި ކުރިއަށް ގެންދިއުމުގެ އުއްމީދުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން އެންމެންނަކީ ހެޔޮބަސް އަހާ ހެޔޮބަސް ޤަބޫލު ކުރާ ބަޔަކަށް ލައްވާށި. آمين. سبحانك اللهم وبحمدك، نشهد أن لا إله إلا أنت، نستغفرك ونتوب إليك. والسلام عليكم ورحمة الله وبركاته.